ตอบคำตนาสมกระทำกุญแจกรุปร้องในขนมเต็มในกราบเต็มมันก็สมจำรำโพยงเงียบในปฏิกรรมวิธีต่างอ้อในกรมเป็นโยมในเป็นกิจผลยินโยมในสหรัฐอเมริกากรมเป็นยินโยมในออสเตรเลียประเทศรังสีอลมองต่างอ้อในกลุ่มขมายต่างในกราบเต็มงานกิจไงมวยเดลอ้อแต่ความเพียรประเดียมยินรัตนสิทธิวีที่ทางคณะลิขิตในคังอาสาสมัครใหม่ในสกอตเจลัยคำระที่กรมพนมเปญให้ก็ความเพื่อที่จะในคังจำเนตจำเนียงประซองบันไดบันไดประซองจำเนตจำเนียงประซองมุ้ยในขนมปิ้งการที่ตามใบประอองจูรุ่มตามใบประเทศคือที่ประซองจำเนตขนาดหาชิปตามมาอ้อมในขนมปิ้งการที่ปรุงเตียงบันดาประซองกลุ่มขมายต่างหลายในกราติได้จำเนตสลันชิปหรือยุ่งยิ่งออกนี้ហើយយើងកុំលក់ក្បាលឲ្យយូរនេះគឺជាចំណែកមួយធ្វើឲ្យយើងឈឺចាប់យើងជាកូនខ្មែរជាប្រសងខ្មែរជាអ្នកបុរៀនហើយគឺជាអ្នកសិក្សានិសិទ្ធនេះគឺជាចំណុចមួយដែលថ្ងៃនេះគឺជាមានសារៈព័ត៌មានមួយគឺដើម្បីបដល់ដើម្បីជូនដំណឹងឬប្រកេនដំណឹងទៅដល់គុណម្ចាស់នៅក្នុងប្រទេសកម្ពុជាដែលគុណម្ចាស់នៅក្នុងក្រុងភ្នំពេញព្រមទាំងគុណម្ចាស់នៅក្រៅប្រទេសទៅក៏ជូនដំណឹងនេះទៅដល់ញាតិញោមនៅក្រៅប្រទេសទាំងអស់ក៏ដែលជាសារព័ត៌មានថ្មីថ្មីព័ត៌មាននេះគឺជាដើម្បីរៀបចំពិធីជប់ជុំមហាជួនចំនួន 20,000 នាក់នៅទីលានជាធិបតីដែលនឹងប្រព្រឹត្តទៅនៅថ្ងៃទី6ខែតុលាខាងមុខនេះគម្រោងរៀបចំពិធីសមាជមហាជួននេះគឺធ្វើឡើងក្នុងគោលដៅបដិសឱកាសឲ្យប្រជាជនឬប្រជាពលរដ្ឋជាម្ចាស់ឆ្នោតមកជួបជុំសម្ដែងមតិនិងបដិសកម្មសំខាន់សំខាន់ក្នុងការទៀមទាស្វែងរកការពិតនិងយុត្តិធម៌ពាក់ព័ន្ធនឹងការបោះឆ្នោតជាងសូមគុណម្ចាស់គ្រប់ព្រះអង្គទាំងអស់នៅថ្ងៃហៅថាការពិធីសមាជមហាជនពិធីសមាជមហាជននឹងគឺនៅថ្ងៃទី6ខែ10ឆ្នាំ2003នេះឆ្នាំ2013នេះគឺជាចំណែកមួយដ៏ល្អបំផុតដើម្បីជាទឹកចិត្តទៅដល់កូនខ្មែរទាំងឡាយទៅសូមគុណម្ចាស់អបិសិទ្ធគឺជាគុណម្ចាស់ជាអ្នកស្លាញ់ទឹកដីមិត្តភូមិយើងទាំងអស់គ្នាគឺនៅថ្ងៃទី6ខែ10ឆ្នាំ2013នៅខាងមុខនេះគឺជាប្រយោជន៍ទិដ្ឋភាពមួយនៅទីលានប្រជាធិបតេយ្យដែលមានប្រជាពលរដ្ឋកកជំនាញប្រសងកកចូលរួមយ៉ាងសកម្មកណានេះគឺជាកូនខ្មែរទាំងឡាយជាប្រសងខ្មែរទាំងឡាយយកចិត្តទុកដាក់ដើម្បីប្រទេសជាតិយើងទាំងអស់គ្នាប្រសិនបើយើងមិនគិតប្រយោជន៍នៅក្នុងសង្គមខ្មែរទេនេះគឺជាប្រយោជន៍ជាតិយើងអន្តរាយទៅលើធ្លាក់នៅក្នុងកំណត់ដៃរបស់ជនជាតិយូនដែលលេបបាក់ទឹកដីយើងជាគឺថ្ងៃមហាជួនដែលយើងហៅថាសមាជមហាជួននេះគឺជាធ្វើមួយជាឱកាសបន្តហៅថាសម្ដែងមតិរបស់ប្រជាពលរដ្ឋនិងសម្ដែងមតិរបស់ប្រសង់ខ្មែរទាំងឡាយឲ្យមានការស្វាហាត់និងមានយោបល់ដល់ល្អៗដល់សង្គមខ្មែរទាំងឡាយដើម្បីសង្គមយើងទាំងអស់គ្នាគឺនៅថ្ងៃទី6ខែ10ឆ្នាំ2013នេះគឺគម្រោងសមាជមហាជួននេះគឺធ្វើនៅទីលានប្រជាធិបតេយ្យតែម្ដងគឺជួបជុំគ្នានៅវេលាម៉ោង2រសៀលយើងជួបជុំគ្នារហូតតែម្ដងគឺចាប់ផ្ដើមប្រសង់ខ្មែរទាំងឡាយអកកដើម្បីអកកមែនតែនពិសេសគឺសូមគុណម្ចាស់គ្រប់ព្រះអង្គចូលរួមបានកកនៅទីក្រុងភ្នំពេញគឺពិសេសគឺនៅទីលានប្រជាធិបតេយ្យដើម្បីជាកូនខ្មែរជាប្រសង់ខ្មែរហើយគឺជាអ្នកស្រឡាញ់ទឹកដីមាតុភូមិយើងទាំងអស់គ្នាហើយពិសេសគឺជាយុវជនយុវតីជាកូនខ្មែរទាំងឡាយជាអ្នកសិក្សារៀនសូត្រគ្រប់បណ្ដាសកលវិទ្យាល័យឬវិទ្យាល័យក្តីអនុវិទ្យាល័យក្តីយើងត្រូវការស្រឡាញ់ជាតិយើងមនសិការជាតិយើងទាំងអស់គ្នាប្រសិនបើយើងមិនគិតនៅក្នុងសង្គមទេសង្គមយើងលិចលង់ទាំងអស់គ្នាមានតែកូនខ្មែរតែម្ដងគឺប្រសង់ខ្មែរតែម្ដងគឺយើងរួមគ្នាចាប់ដៃនឹងការបដាប្រទេសជាតិយើងកុំឲ្យធ្លាក់នៅក្នុងកំដាប់ដៃរបស់ជនជាតិយូនទៅទៀតពលជនជាតិយូននៅប្រទេសខ្មែរយើងច្រើនបំផុតហើយកុំឲ្យវាធ្វើនៅលើទឹកដីយើងហើយ
ถูกบาดยิงเดือดเดียนในยิงจีกงขมายกูมีนสตะอารมณ์ในขังเจ็ดยิงเจ็ดสลันเชียนเจียโยกวัปปะทอหนึ่งอสสะแต่คือระษาวัปปะทอประสาทเวลาจารักหรือจีตึกใดในภูมิดำใบเอาริจมรันลุลล์ดูจิบันดาปฏิเลยปีภูมิโลกจังคือสมปราปอนเมียนตันดอกุนมิจฉะได้เจนสลันเชียนเมียนตะพงยืงยังชัดดาวไฮคือในทั้งไอตีประมุ่ยขาดดับนำปีปอนดับใบคือยังบาสมัยมหาชนในตีเลียนเกียรติปไตยวัดคือในกบายวัดพนมคือตีเลียนเกียรติปไตยคือกบายในสถานทูตอเมริกาแต่มาลองแต่ยังจุ่มจุ่มคะแนนในตีนู่นำใบจะใส่คือจีส่งในบนกุนจักรกบอองได้เจนสลันตึกใดไฮยังเล่นคลายไอตีเตียนผู้ยังจีบสาวยังชันใบปุตตะบอระสั้นเมื่อยังชันใบปุตตะบอระสั้นยังตรึกดังในนโยบายแต่มาดองเมื่อยังคงคล้ายคือสมัยฤทธิ์ที่จิตทับใจดังใบเหมือนเจนมาเตะโยบอลริงคลุ้นตามกับนึกได้แค่ดังริงโซนในขนมสังกุ้งขมายิงให้บางคนมาจ้าจังตำแหน่งตำนองไอ้คือตามคือเมียนทาสกายดอกบักยงกันนะคือยันรัตนสุขีวีตือเมียนเลยตูระสับนั่งตูโซนหลับฟี8สับประมาณ6สับบูน9สับประมาณส่ง9สับ5สับ9สับ7สับนี่บ่ส่งแจกตรงไอ้คือนำไปในขยมกันนะคางสำเนาจำนวนประซองในขนมเต็มสามชี้นำไปการโจรูปก็คนมีจักรุปอองวันเสกุจิโยมในกราบเต้ในขนมเต็มอ้อนายวันเสกุจิโยมในโยมเนียนในประเทศกราบอเมริกญี่ปุ่นมารังสวิสออสเตรเลียอัลมังไอ้คือบ่มีสถียจะคลาดนำไปในการโจรูปจำนายดังไปอุปถัมภ์หรือการกินเพชรเชี่ยตัดดอกประสงค์ได้กินอาหารจิตคือใจเตียนตัดดอกจีบรอดได้อันเชื่อมบันดาขายเนื้อเนื้อตามจุดอวบหมดโยกนี่คือจีบยาวติดกับเพียบยืนจีกงขมายจีบสังขมายได้บานจีบตกดักในจีกงยึกก้อตือตามดองคือประเทศคือโจรมอบานก้อปรองจางสัตขมายต้องอ้อยืนยันตายยืนการปอดอกกุมนิดในจุดเด่นของจีกงปฏิเสธยืนในทั้งไอตีประมุ่ยขายดอกชะน้ำตีปีกวนดอกใบยืนนี่คือกำรงมหาหาทาสมัยมหาชุนในตีเลนเกียรติปไตยตีกรงกลุ่มปิงนี่คือที่ปวารมีนทำไมนี่คือปอดอตอดอกกลุ่มจักรกลุ่มอ่อนได้บานบ่ฮอกคลิปวิดีโอตัวดอกใบยืนเสียกรุบเนี่ยตามร้องดอกใบใจจิตทอมมาเตียนหายจีบจมในเจ็ดดังสักเก่าและเลือกผิวโลกจึงจะออกนี่คือปวารมีนนี่คือที่จำมาจิ้มนิดในของใบดงกุลขมายิงกรุบอ่องคือจีบแต่คือจีบประซองขมายส่งกุลจ้าในมุนกรุบอ่องในฤทธิ์ในพนมเปิงโปร่งจางในกรุบบรรดาขายจังอ้อกรุบวัดอารามจังอ้อดำใบในมุนเจียวรุ่มแต่โปร่งจางยงกุลขมายเจียวมาโกโก่ดำใบเจียวสมัยมหาชนคือในทั้งไงตีประมุ่ยขายดับชั้นนำปีปอนดำใบในตีเลียนที่จีบทับตายแต่มาดองมุนจับคือสมบัติคุณคือได้ตู้ประมงกงจิตขยมประกาศนาธรรมเทียบยินรัตนทีวีนำมาประกอบความเมียนตามคลิปวิดีโอคล้ายๆจำนวนประมาณใบตีกันละนำใบหนึ่งการประกอบความเมียนตัดออกคนจ้าพร้อมเป็นโยงคนขมายในกราบเตะบ่าวตู้กุมบานสำแดงมาเตะหรือตามคลิปวิดีโอข้อสำแดงจิตไปกลายนามุ้ยมันซ้ำร่มอภัยโตอมปิสนาหาเตะต่อขยมกนาพองหนึ่งสมออกคนนั่นจำรานโป้นกราบแผงกลุ่มคนจ้าในกรุงเทพกราบเตะส่งจำรานโป้ยงๆ